ยายบัวพันธุ์เพิ่นสิย้ายที่เลยพี่น้องเอ้ย สิย้ายที่ไปทางพี้ น้ำหลายขนาดพี่น้อง พุ้น มันไผอยู่พุ้น คืออีเหี่ยวแท้ บะ ย้ายที่พี่น้อง มึงรู้พุ้น สกลนครพี่น้อง พุ้น ฝนตกเบิดคืนพี่น้องเอ้ย พุ้น พุ้น มื้อนี้สิเข้าส้งเต้าอยู่นะพี่น้อง ไปเบิ่งเขาเจ้ายกปลา เพราะหยัง บ่อนเขายกปลาอยู่ส้งเต้านี่เป็นเขื่อน เป็นฝายน้ำล้นใหญ่ ยามมันเข้าปลาเข้ากระด้งนี่มันเข้าหลาย หลายบ่ เออ หลายก็เอานี่แหละ แน่ๆๆ เอานี่ เอานี่ละ กระด้งเฮาพอดี เออ เอานี่เลย ปลามันต้องมีละ เอาลงหั่นแหล้ว เออ เอาลงหั่นแหละ พี่นั่งเทิงพี่ คนหานั่งเทิงพี่ เออ แปลงเอา เออ หั่นดี แปลงก็บ่เป็นเอ้ย คนบ่เคยหากินแท้ๆ ย่อกระด้งก็สิบ่เป็นพี่น้องเอ้ย คันหาเว้าได้เพิ่นเครียดเฮาได้บาดนี้ บอกก็บ่ได้ บอกแล้วเครียดโลด คันหากินหาบ่เป็นบาดนี้ โพด โพด พี่น้องเอ้ย สิสั่งก็ได้บอกเบิดคู่อย่าง คันเฮาบอกเพิ่นเครียดเฮาได้บาดนี้ พี่น้องเอ้ย เคยบ่เคยก็น่าสิอันอ่านออกได้ไหม รอเบิ่งพี่น้อง สิมีปลาบ่ กระด้งเขาเจ้ามันมาบ่ได้ กระด้งเขาเจ้ามันใหญ่ แม่นหยังขาวๆเด้อเฮ้ย ใบไม้บ่ ใบไม้ บ่ บ่มีปลาบ่อยู่นี่ ยายเหี่ยวได้บ่น้อ ยายเหี่ยวเนี่ย โอ้ พี่น้อง สวนหมากถั่วลาวพี่น้อง คันยามปลาซิวลงนี่หลายหลายพี่น้องนี่ มองนี่ เป็นทางปลาผ่าน มีปลามาบ่ละเหี่ยวอยู่นี่ ได้บ่เหี่ยว มันมีปลาบ่อยู่บ่งในเหี่ยว ใส่ปลาบ่งงู ปลาสี่ห้าโตพี่น้อง ปลาซิว ปลาซิวสี่ห้าโต โอ้ ทางคนมาตานาบ่เนี่ย เออ มาเลาะเบิ่งน้ำนา สวัสดี สวัสดี มาเลาะดูนา โอ้ย มาค่อยพี่น้องผู้ โอ้โห ผู้เล่นน้ำ โคตรผู้